세상의 모든 이야기 보이스 토크. 안녕하세요. 저는 3살 아이를 키우고 있는 주부입니다. 신랑 때문에 미쳐버릴 것 같은 때가 있어서 이렇게 사연을 올립니다. 저희 부부는 새벽형 인간이라고 해도 될 만큼 둘 다 일찍 일어납니다. 책 읽고 신문 읽고 이런 걸 새벽에 하는 걸 좋아합니다. 신랑은 그렇게 새벽 시간을 보내고 출근하고요. 저는 아침 차려주고 아이 깨워서 어린이집에 등원시키고 집안일 요리하는 게 일상입니다. 신랑은 퇴근하고 저녁 먹고 나서 준비 중인 시험 공부를 하다가 자고요. 신랑이 아이와 단독으로 놀아주는 건 식사 후 20-30분 정도입니다. 저는 아이가 4시에 하원할 때부터 10시에 잠들 때까지 계속 놀아주고 중간중간 저녁 식사도 준비하고 애 먹이고 치우고 바쁩니다. 저는 직장에 출근하지 않는 전업주부라서 집안일은 물론 아이 케어를 90% 이상 담당합니다. 다만 아이가 어린이집에 가기 때문에 낮에 집안일을 대충 끝내고 자유시간을 가지기도 합니다. 문제는 새벽 4시쯤 둘이 깨서 거실에서 같이 책을 보는데 신랑이 비염 때문에 재채기를 엄청 하거든요. 덩치도 커서 그런지 재채기 소리가 어마어마하게 큽니다. 거기다가 코도 엄청 세게 풀고 휴지를 산처럼 쌓아놓습니다. 그런데 운 나쁘면 그 재채기 소리에 애가 깹니다. 그러면 애 케어는 당연히 제 몫이고요. 제 소중한 새벽 루틴은 날아갔다고 보면 됩니다. 제가 전업주부니까 새벽에 못 가진 시간은 낮에 보충해야겠다고 생각은 해도 그게 너무 짜증이 납니다. 새벽에는 그 시간만의 기운이 있어서 그 고요함을 즐기고 싶은 거고 낮 시간에는 외출을 하거나 사람을 만나거나 하고 싶거든요. 와, 그러니 애 우는 소리가 딱 들리는 순간 속으로 욕이 절로 나옵니다. 애한테가 아니라 남편한테요. 애가 울든 말든 저희 남편은 곧 출근할 사람이라 뭐 아무렇지 않게 자기 일에 몰두하고 있고 저만 애 달래고 재우느라 제 시간이 날아가 버리죠. 신랑은 곧 출근하니까 제가 애를 케어하는 게 맞다고 생각하면서도 제 새벽 시간이 너무 아까운 건 어쩔 수 없는 것 같아요. 너무너무 짜증나고 속상해요. 엄마가 되니 안 그래도 자유시간이 너무 줄어서 힘든데 겨우겨우 짬낸 새벽 시간이 없어지니까 집안일이라는 게 하다 보면 끝이 없어서 빨리 끝내야지 해도 어떤 날은 애 하원시키기 직전까지도 계속 하게 돼서 하루 종일 자유시간이 없는 날도 있거든요. 그래서 아무도 건드리지 않는 그 새벽 시간이 너무 좋아요. 비염 있는 신랑 재채기 못하게 할 수도 없고 재채기를 작게 하라고 하기도 그렇고 자꾸 신랑한테 화가 나는 제가 이기적인 거죠? 새벽마다 애 깰까봐 콩닥콩닥 조마조마해요. 막 너무 미련스럽고 싫어요, 신랑이. 그냥 제 마음 다스리는 것밖에 방법이 없을까요? 세상의 모든 이야기 보이스 토크.